จีบประวัติสังขัยบรรดาไคลากอแตงปีวันเวือนวันเวือนสระกำนาภูมิสดายสตึงคมตะลวะสระมงคลใสแขกบัดดำบองบักไคลากอฝ่ายบังคมครูตามระเบียบอินทรีสมัยรัชกาลที่9ซาราบาลครูตาสกวิชัยวักหัดในក្នុងក្លឹបក្លៀងเมืองกีฬาខេត្តពោធិ៍សាត់แหมวันเวือนគាត់មានអាយុ22ឆ្នាំ 1.71 ឯខ្ពស់ម្លេះមកគីឡូរបស់គាត់តែ60គីឡូទេធ្លាប់ប្រកួតបានចំនួន103ដងឈ្នះ75ដងចាញ់24ដងស្មើ4ដងនិងធ្លាប់ផ្ដួលគូប្រកួតឲ្យសន្លប់នៅលើសង្គ្រាមបានចំនួន19ដងអ្នកលេងកំភ្លើងភ្លោះវ៉ាន់វឿនរីឯលុញវ៉ាន់ឌីលោកវណ្ឌីស្រុកកំណើតភូមិព្រៃជ្រូកឃុំកំពង់ត្រាំងបាទឃុំកំពង់ត្រាំងស្រុកពីរៀងខេត្តព្រៃវែងបាទថ្វាយបង្គំគ្រូតាមរបៀបរំលឹកគុណគ្រូជាកូនសិស្សរបស់លោកគ្រូលងវិបុលហើយក៏ជាសិស្សប្អូនរបស់សោមវិឆ័យបាទកីឡាករប្រកាសនៅក្នុងក្លឹបវិបុលដរិតខណ្ឌពោធិ៍សែនជ័យអាយុ26ឆ្នាំ 1.71 ហ៊ីកពស់ប្រហែលគ្នាមិនប្រហែលទេដូចគ្នាបាទនៅក្នុងប្រវត្តិរូបដាក់មក 1.71 ដូចគ្នាគីឡូ60ដូចគ្នាវាយបាន80ដងឈ្នះ56ចាញ់18ស្មើ6និងធ្លាប់ផ្ដួលគូប្រកួតសន្លប់នៅលើសង្វៀនបាត់បង់ស្មារតីឈឹងតែម្ដង13ដងបាទអញ្ចឹងសូមរំលឹកទៅដល់បងបងម្ចាស់ផេកដែលហេកឡាយបាទបងបងប្រជុំការហេកបងណាហើយបងប្អូនដែលកំពុងទស្សនានៅក្នុងផេកហេកឡាយមកទស្សនាផេកផ្លូវការមកបាទផេកផ្លូវការរបស់ថោនហើយនិងផេកផ្លូវការរបស់ផេកសៀកពេលកំឡុងធ្វើបាទអញ្ចឹងមកយើងគ្រប់គ្រងទាំងអស់គ្នាទៅបាទតោះបាទអូណែអ្នកឲ្យទឹកអញហើយទាំងលូនវ៉ាន់ឌីទាំងអ្នកឲ្យទឹកពីរអ្នកឲ្យសក់សិតតែកញ្ញាញ់ដូចគ្នាអញ្ចឹងបាទបងប្អូនមើលសក់បាទអឺបងប្អូនខ្ញុំផ្លេចប្រាប់តែទូចទៅវាយនៅសៀមរាបកម្មវិធីយើងហ្នឹងបាទវាយហើយចូលមកវិញគោះពីកំប៉ុងត្រូវតោមួយនេះត្រូវមែនអត់ត្រូវមែនបើកយកម៉ូតូនៅបានហើយបងចប់បាទតាឥឡូវនេះស្ដាប់លក្ខន្តិកៈរបស់លោកអាជ្ញាកណ្ដាលបាទលោកអាជ្ញាកណ្ដាលបើតាមដឹងបាទជាមន្ត្រីកងរាជអាវុធហត្ថផងបាទគាត់ខ្ពស់ឲ្យមេធំអញ្ចឹងបាទខ្ញុំកាលពីក្មេងឆ្លាញ់កងរាជអាវុធហត្ថដែរបាទប៉ុន្តែទឿជាប់អត់កើតបាទអត់ទេភ្លេចទេមន់ស្ងោនោះបាទតាមចប់បាទលោកវ៉ាន់ឌី3បន្ទុក3ប្រកួត3បន្ទុកវ៉ាន់វឿនអ្នកលេងកំភ្លើងភ្លោះនោះឃើញកំភ្លើងនៅចកេះគាត់ទេបាទអីកំភ្លើងអត់គ្រាប់បងប្អូនថាកំភ្លើងអត់គ្រាប់កំភ្លើងនឹងហ៊ានតែបាញ់ដាច់ពូជបងបាទមើលកំភ្លើងបែរចូលក្រោមហ៊ានតែបាញ់ដាច់ពូជវ៉ាន់វឿនកូនសិស្សរបស់លោកគ្រូតាសុកវិជ័យលោកវ៉ាន់ឌីកូនសិស្សរបស់លោកគ្រូឡុងវិបុលគាត់មកជើងគាត់ទៅមកកាប់សងមកវិញបាំងមកយីច្រត់មួយជើងរបស់វ៉ាន់វឿនកាប់មួយជើងរបស់លូនវ៉ាន់ឌីអ្នកឈ្នះបាន3បន្ទុកចូលមួយដៃបួងពេញបាទតាចូលទាត់មួយជើងទាត់មួយជើងសងមកវិញទាត់មួយជើងរបស់វ៉ាន់វឿនកាប់មួយជើងសងដើរចូលមួយដៃរបស់វ៉ាន់វឿនពេញសាច់ទាត់ជើងក្រោមមួយដៃចូលក្បាលពោះឆ្ងាញ់ឆ្ងាញ់ដូចវឹកតិចតិចអញ្ចឹងបាទទាត់ជើងក្រោមមួយបាទដៃរបស់លូនវ៉ាន់ឌីចេញមួយភីវ៉ាន់វឿនបាទគូទី1 160k ឡើងដល់គូទី3ចង់ធ្លាក់យូមើលវាយអស់ពីកម្លាំងកាយចិត្តមើលបាទអ្នកស្វាយរៀងមកឲ្យឡើងចង់មកមើលអ្នកមកមើលមែនមកមើល3អ្នកណាតែដៃរបស់លូនវ៉ាន់ឌីអ្នកដៃទៅដៃមកពួមទៅពួមមកបាទអ្នកអាយ៉ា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 ដៃរបស់វ៉ាន់វឿនអ្នកលេងកម្លាំងព្រោះអោអាយ៉ានោះនោះនោះលុយគេតែអើយដៃ
นี่ยนี่มวยร้อยดอลลาร์มวยร้อยดอลลาร์บาดอนลงมาทามาได้ตะปราบมวยร้อยดอลลาร์โจลกอดไปเชิญบาวันเบือนบาชุดทองมูรบาวันเบือนตักตีมวยโอเคจับตักตีมวยเออเออตักตุ้มปุ้มปีตุ้มตีบุญตักตีปีอาจจะประอุปตอนสำนักเนี่ยตักปีปีนี้เอางานเลี้ยงเป็นประเทศในการยกกระพงขมายไปบริจิสก็โดยเฉพาะบริเวณจูนปราวันมาเนี่ยมวยร้อยดอลลาร์สองบาทเซตเนี่ยเนี่ยอุปถัมภ์มันต่อดองกีฬากรมาเชิงเอาประกวดออกปีกำลังกายจัดลอยวันดีจมวยหนึ่งวันเพื่อไต่ป่วยปีไปกลับไปเชิงมวยปีไปบุญปรำปรำมวยปรำปีปรำไปมันต่อการประกวดมันอัตวันลืมมาร้อยอัตวันไหวขลังดำบันลืมบานมาร้อยไหวประดายมาร้อยโจลตอนไปเชิงระบบวันดีปีเชิงมวยชอบเชิงกับมือเชื่อระบบวันนี้กันตัดไตระบบว่าจุงกงระบบวันเบือนจุงกงระบบวันเบือนจับเชิงจับเชิงจุงกงระบบลอยวันนี้จับกันไอ้ยุ่ยดาวโจลตอนมือเชื่อไตระบบลอยวันนี้โจกระบบปูว่าจุงกงระบบวันเบือนตอนกัดมือเชื่อระบบวันเบือนปีเชิงไอ้ยะตอนทางเลื่อวันเบือนเบียนกระบาดเบียนกระบาดไอ้เด็กประดับบ้านเอ้บุกต่อมวยปีไม่ปวนปรำปรำมวยปรำปีปรำใบมันต่อการประกวดว่าคนเดินตลาดโชว์ลอยวันนี้ปัจจัยกันเต้กวักมวยลมๆดาวลิสโลกระเดียงตลาดโชว์วันเบือนประตาเจ๊ตัดอายุตาลงประธานยืนกลางอาลูกเป็นลางมุนไม่เป็นตักมวยลงประธานตอนประกาศประมวลอุปธรรมปีในออกงานเลี้ยงเมงอัดได้วันเบื่อไปอัดได้ก่อนลือทบานมาเนี่ยมาร้อยดักปอดดักบาดมาฮะเลยมาในออกงานเลยดีวันเบื่อก่อนทลายนอคุณนะมาคุณดาลปุกไม้ปังโพนในแคสไฟเรียงอย่างฉลาดก็ขอใบนี้กลากรมีกำลังชนะบ้ามวยเตี้ยบ้าสมนองโพตลอดปุกไม้ปังโพนในบ่อเชียงได้โจทุสนาปัจจัยฉลาดหลุดลุกโดยฉะนั้นคือสมกรมฉลาดนะบ้าสมแดกร้อยสมกรมฉลาดบ้าบ้ายังสมกรมฉลาดอากุนไอเมื่อหลังนี่รูปพิมพ์เยอะๆสันบ้าสแตมมาระบาดวันบืนตัวมวยเชียงนี้ช่างนะบัดการสแตมสแตมช่วยหลับบ้ารอบมาซาไกลนี้แปงเมาเยิกเมาลูกูอันยากระดาบักคืนตัวนั้นรอบมาดองทีไกลนี้ไกลปัดได้จงกรอยจับสับกรุบละมุมการประคุณยากระดาคุณขมายบรรณาเฟย์ประแห่บานเตอบุกสุดแต่ทุนลุยที่นี่เจ้งอะไรนี้อ๋อมาลอยมาเดียวไม่แม่งกัดจ่อสบายได้บ้านข้าวลอยมาดีบ้านกัดนี่จ่อบ้านอะไรจำติดยึดจำไอ้ปราบปราบปฐมบ่าจูนตะบ่ากะละกอลุยบันดีบ่าติเจเปดกอดมีกําลังกอดอาจมาจ่อบ่าบ่ารางวัลบ่าประอุปถัมภ์บ่าพี่เนี่ยองค์การเลี้ยงเมงประธานในการยกกระมวลขมายไปบริจิสก็โดยเฉพาะแคมเปญเบียร์บ่าได้ลูกประจูนครบกูแต่ม่องต่อให้แล้วนี้ประกาศตุนตีจูนต่อคณะกรรมการประจัยกิจประกาศรัฐบาลชื่อพลังกาบ่าสมอคุณกีฬากอบังกุกระหมวันเวือนตัวบันเจียจําเนี่ยโดยลูกอัญญากระดาประชุมกีฬากอบังกุคิวในក្នុងตึกที่2บ่าอบอสาโดไป